지금 화면에는 두 마리 고양이가 있거든요. 한 마리는 이 뚱뚱한 크림이고요. 한 마리는 두둔. 맞죠? 우리는 열심히 흔들줍니다. 맞죠? 나쁜 고양이는 아닙니다. 너무 귀여운 고양이가 여기 있고요. 뚱뽀. 와 예쁘다. 아 예쁘다 우리 고양이가. 너무 귀엽다 우리 고양이. 그죠? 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 그리마 형이 우리 참 잘 흔들어주지. 응? 그리마 아기는 왜 이렇게 예쁘죠? 발은 왜 이렇게 귀엽고요? 우쭈 보세요. 엄마 보세요.